హలో వ్యూవర్స్, నేను మీ కార్తిక్ రాజుతో వెల్కమ్ టు మై ఛానల్. ఇవాళ మనం అన్బాక్స్ చేస్తున్నాము డీజే osmo 3 మొబైల్ గింబల్. ఇది నేను అమెజాన్ నుంచి పర్చేస్ చేశాను 8500 రూపీస్కి. దీని పర్చేస్ లింక్ అనేది కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. అండ్ దీనికి అప్గ్రేడెడ్ వర్షన్ కూడా ఉంది, డీజే ఆన్ 4 అని చెప్పి. అది 1 మంత్ అవుతుంది రిలీజ్ చేసి. దానికంటే ప్రైస్లో ఇది మీకు బెస్ట్. మీకు కనుక నచ్చినట్టయితే దీని పర్చేస్ లింక్ అనేది కింద డిస్క్రిప్షన్లో ఉంటుంది, అక్కడ నుంచి మీరు చెక్ చేయొచ్చు. లెట్స్ స్టార్ట్. బాక్స్ చూడడానికి మీకు ఇలాగా ఉంది. ఫ్రంట్ అండ్ బ్యాక్ మీకు డీజే ఇది బ్రాండింగ్ ఉంది. బాక్స్ సైడ్కి వచ్చేసి మీకు వారంటీ ఇన్ఫర్మేషన్ ఇంకా బాక్స్ కంటెంట్స్ అవైలబుల్ ఉన్నాయి. ఇప్పుడు నేను దీన్ని ఓపెన్ చేస్తున్నాను. మీకు దీని ప్యాకేజింగ్ చూడచ్చు, చాలా నీట్గా ఉంది. అండ్ ఇది మనకు దీంట్లో ఫస్ట్ మెయిన్గా గింబల్ ఉంది, తర్వాత ఇంకొక బాక్స్ ఉంది. బాక్స్లో మీకు దీని స్ట్రాప్, గింబల్ దీనికి స్ట్రాప్ అండ్ ఒక పౌచ్, ఇది క్విక్ స్టార్ట్ గైడ్, ఇంకా కొంచెం పేపర్ వర్క్ ఉంది అంతే. ఇది మీకు టైప్ సి ఛార్జర్తో వస్తుంది, USB A to C కేబుల్ ఇది. అండ్ ఇది మామూలుగా ఇదేందో చూస్తే ఇది మీకు యాంటీ స్లిప్ ప్యాడ్స్. మీకు ఏదైనా ఫోన్ కనుక లూజ్ ఉంటే దీనికి ఫోన్కి గింబల్ హోల్డర్కి మధ్యలో ఈ ప్యాడ్ పెట్టి మీరు దాన్ని టైట్ చేయొచ్చు. ఇది వచ్చేసి మనకు గింబల్ క్యారీ చేయడానికి పౌచ్, చాలా ప్రీమియం మెటీరియల్, చాలా పౌచ్ యొక్క క్వాలిటీ చాలా బాగుంది. అండ్ ఇది స్ట్రాప్. అండ్ ఇది మన గింబల్. ఈ గింబల్ యొక్క స్పెషాలిటీ ఏంటంటే ఇది ఫోల్డబుల్. ఇది మనకు ఇలా ఫోల్డ్ అవుతుంది. అండ్ ఇది సూపర్ కాంపాక్ట్. చూడొచ్చు, మీకు ఇక్కడ M అనే బటన్ కనిపిస్తుంది కదా, ఇది గింబల్ యొక్క పవర్ ఆన్ బటన్. దీన్ని ప్రెస్ చేస్తే మనకి గింబల్ అనేది ఆన్ అవుతుంది. ఇది టైప్ సి ఛార్జింగ్ పోర్ట్తో వస్తుంది. అండ్ ఇది వచ్చేసి మీకు పవర్ పోర్ట్. ఒకవేళ మీ ఫోన్లో ఛార్జింగ్ అయిపోతే ఇది మీకు పవర్ బ్యాంక్ లాగా కూడా యూజ్ అవుతుంది. అండ్ ఇది గింబల్ యూజ్ చేయడానికి మనకు ఫోన్ కంపల్సరీగా ఉండాలి. అండ్ దీంట్లో మీరు మీ ఆండ్రాయిడ్ మొబైల్ అయితే ఆండ్రాయిడ్ కానీ iOS డివైస్ కానీ డీజే మిమో అప్లికేషన్ ఇన్స్టాల్ చేసుకోవాలి. నేను ఆల్రెడీ ఇన్స్టాల్ చేసి పెట్టుకున్నాను. మీరు ఇన్స్టాల్ చేసిన తర్వాత ఇక్కడ మీకు కనిపిస్తుంది కదా, ఇది కెమెరా పొజిషన్. అంటే మీ ఫోన్ కెమెరా అనేది దీనికి లీనియర్గా ఉండేటట్టు అండ్ మీ ఫోన్ దీనికి మధ్యలో కరెక్ట్గా బ్యాలెన్సింగ్ ఉండేటట్టు మీరు ప్లేస్ చేసుకోవాలి. అండ్ తర్వాత మీరు యాప్ ఓపెన్ చేసుకున్న ఇది ఇన్స్టాల్ చేసిన తర్వాత ఈ కింద M1 బటన్ ఉంది కదా, దాన్ని లాంగ్ ప్రెస్ చేసి పట్టుకుంటే మీకు గింబల్ అనేది స్విచ్ ఆన్ అవుతుంది. అండ్ స్విచ్ ఆన్ అయిన తర్వాత మీరు ఫోన్లో బ్లూటూత్ని ఆన్ చేసుకోవాలి. ఈ గింబల్ అనేది మీకు బ్లూటూత్ ద్వారానే కనెక్ట్ అవుతుంది. చూడండి, మీకు డీజే డివైస్ ఫౌండ్ అని చెప్పి మీకు స్క్రీన్ మీద చూపిస్తుంది కదా. నెక్స్ట్ కనెక్ట్ కొట్టిన తర్వాత ఓకే ప్రెస్ చేయండి. ఇది వచ్చేసి మీకు డీజే మిమో యాప్ యొక్క కెమెరా ఇంటర్ఫేస్. ఇది మీకు పవర్ ఆన్ ఆఫ్ బటన్. గింబల్ అనేది స్విచ్ ఆఫ్ ఉన్నప్పుడు మీరు సింగిల్ ప్రెస్ చేస్తే ఛార్జింగ్ లెవెల్స్ కనిపిస్తాయి. అండ్ ప్రెస్ చేసి పట్టుకుంటే మీకు గింబల్ అనేది ఆన్ అవుతుంది. ఇక్కడ చూసారు కదా, ఇది కెమెరా పొజిషన్ అన్నట్టు. మీరు బ్యాక్ సైడ్ కెమెరా సెంటర్లో ఉంటే పర్వాలేదు, కానీ కెమెరా కనుక మీకు వన్ సైడ్ ఉన్నట్టయితే మీ కెమెరాస్ అనేది ఈ యారో సైడ్కి వచ్చేటట్టు మీరు మీ ఫోన్ని ప్లేస్ చేయాలి గింబల్లో. అండ్ నెక్స్ట్ ఇది వచ్చేసి ఫిజికల్ జాయ్స్టిక్. దీంతో మీరు మీ గింబల్ని మీకు కావాల్సిన డైరెక్షన్లో మూవ్ చేసుకోవచ్చు. దీనికి వెనకాల సైడ్ ఒక షట్టర్ బటన్ ఉంటుంది, దాని గురించి మీకు తర్వాత చూపిస్తాను. అండ్ ఇది వచ్చేసి మాన్యువల్ షట్టర్ బటన్. ఒకవేళ మీరు ఫోటో మోడ్లో ఉన్నప్పుడు అయితే ఇది సింగిల్ ప్రెస్ చేస్తే ఇమేజ్ క్యాప్చర్ అవుతుంది. అదే మీరు వీడియో మోడ్కి స్విచ్ అవుతే మీకు ఇది వీడియో రికార్డ్ చేస్తుంది. అండ్ మీరు ఈ గింబల్ని యూజ్ చేసి హైపర్ ల్యాప్స్, టైమ్ ల్యాప్స్
నార్మల్ వీడియో, ఇది ఇంకా నార్మల్ ఫోటో అండ్ పానోరామా. తోడు దీన్ని డైరెక్ట్ దీనిలో తీసిన ఫొటోస్ని మీరు ఇన్స్టాగ్రామ్లో స్టోరీగా పోస్ట్ చేయొచ్చు. ఇది వచ్చేసి మాన్యువల్ కంట్రోల్ బటన్. ఇది మీరు హారిజాంటల్ అండ్ ఇంకా వర్టికల్ నుంచి స్విచ్ అవ్వడానికి యూస్ చేయొచ్చు. డబుల్ ప్రెస్ చేస్తే హారిజాంటల్ నుంచి వర్టికల్ కానీ వర్టికల్ నుంచి హారిజాంటల్ కానీ స్విచ్ అవ్వచ్చు. అండ్ ఒకసారి మనం దీన్ని బ్యాక్ సైడ్ చూసుకున్నట్టయితే ఇది మీకు షట్టర్ బటన్. ఈ సైడ్కి చూసుకుంటే ఇది మీకు ఆప్టికల్ ఇది వస్తుంది, మీకు జూమ్ బటన్స్. ఇవి మీకు ఆప్టికల్ జూమ్ పనికొస్తాయి. అండ్ ఇది షట్టర్ బటన్. యాక్చువల్గా ఇది మీకు ఇట్లా ప్రెస్ చేసి పట్టుకున్నట్టయితే మీరు కెమెరా ఉన్న పొజిషన్లో లాక్ చేయొచ్చు, దీన్ని ఉన్న పొజిషన్లో లాక్ చేయొచ్చు. దీన్ని ఆ వెనకాల ఉన్న షట్టర్ బటన్ని డబుల్ ప్రెస్ చేస్తే మీకు సెంటర్కి వచ్చేస్తుంది కెమెరా అనేది. ఆ ట్రిగర్ని 3 times ప్రెస్ చేస్తే మీకు ఫ్రంట్ కెమెరా నుంచి బ్యాక్ కెమెరాకి స్విచ్ అవుతుంది. నెక్స్ట్ దీంట్లో నాకు బాగా నచ్చిన ఫీచర్ వచ్చేసి పానోరామా. ఎందుకంటే మీకు పానోరామాలో 4 ఆప్షన్స్ ఉంటాయి. ఒకటి నార్మల్ పానోరామా, నెక్స్ట్ వచ్చేసి 240 degrees పానోరామా. ఇది ఒక్క నిమిషం, ఇది నార్మల్ పానోరామా. నార్మల్ పానోరామాలో మనం స్పెషల్గా చేసే అవసరం ఏం లేదు, జస్ట్ షట్టర్ నొక్కేస్తే చాలు. చూసారు కదా ఎంత బాగా మీకు ఇమేజ్ అనేది తీసిందో. నేనేం చేయలేదు, ఇది ఆటోమేటిక్గా క్లిక్ చేసుకుంది. అండ్ ఇది కనుక మీరు చూసుకున్నట్టయితే గోప్రో, ఈ గోప్రో మీద మీరు ఒక స్క్వేర్ డ్రా చేస్తే దాన్ని యాక్టివ్ ట్రాకింగ్ అనేది యాక్టివేట్ అవుతుంది. అండ్ నెక్స్ట్ నేను గింబల్ ఎటు తిప్పినా కానీ ఆటోమేటిక్గా సబ్జెక్ట్ అనేది గింబలే ట్రాక్ చేస్తుంది అన్నట్టు. దీనిలో స్పెషల్ మనం ఫోకస్ చెక్ చేసుకునే అవసరం లేదు, గింబలే చూసుకుంటుంది మొత్తం. ఈ గింబల్ బ్యాక్ సైడ్ ఉన్న ట్రిగ్గర్ మీరు సింగిల్ ప్రెస్ చేస్తే మీకు యాక్టివ్ ట్రాకింగ్ అనేది యాక్టివేట్ అవుతుంది. మీరు బ్యాక్ కెమెరా నుంచి కూడా మంచి ఫొటోస్ అండ్ వీడియోస్ తీసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ మీరు చూడొచ్చు, ఆల్రెడీ నా ఫేస్ అనేది యాక్టివ్ ట్రాకింగ్లో ఉంది. నేను మూవ్ అవుతుంటే మీకు గింబల్ అనేది ఆటోమేటిక్గా మూవ్ అవుతుంది. అండ్ ఇది దగ్గర దూరాన్ని బట్టి యాక్చువల్గా మీకు ఆటోమేటిక్గా ఇది నన్ను డిటెక్ట్ చేస్తుంది. ఇది మొత్తం మీకు 240 degreesలో రొటేట్ అవుతుంది. చూసారు కదా, ఇది డీజే ఆస్మో మొబైల్ 3 గింబల్. అండ్ ఇది జస్ట్ బేసిక్ ఫీచర్స్ మాత్రమే. ఫుల్ రివ్యూ కనుక మీకు చూడాలనుకుంటే ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. అంతవరకు జై హింద్.